안녕하십니까, 이무학입니다. 2024년 1월 1일 오늘은 우리 강아지들에게 맛있는 돼지 등갈비 이걸 그냥 바글바글 끓여가지고 걔들한테 주려고 합니다. 뭐 2023년도 참 여러가지 많은 일들이 있었고 또 사건 사고도 많았고, 여러분들 모두 제일 중요한 것이 자신의 건강을 지키는 것, 그게 제일 우선입니다. 어제 저녁에 초벌로 한번 끓였는데 이 가스로 하는 거라서 가스로 지금 이제 장작을 피울 수가 없어가지고, 장작 피우니까 좀 지저분한 것 같아가지고 가스로 이렇게 끓이고 있습니다. 그러니까 좀 더디네. 빨리 달라고 막 보채는 거야. 오늘 떡만이 덕분에 빙그릇 핥고 있고 쳐다보고 있고. 자, 우리 이제 강아지들 이렇게 이제 열판으로 해서 여기 따뜻하게 자고, 밤에는 또 지붕도 그냥 확 열어놨어요. 다 전체적으로 환기 쫙 시켜주느라고 환기 시켜주고. 까칠아, 우리 까칠이 이제 땅이 질퍽거리고 그러니까 초선이 인사 한번 해라. 걔들을 이제 제가 이제 사람들이 그러실 거예요. 막 견사도 막 확 이렇게 보여주고 막 걔들도 좀 막 일일이 하나하나 다 보여주고 그러지, 왜 이무하기는 왜 그 앞에서만 이렇게 찍고 그러나, 걔들 이렇게 막 강아지들만 보여주고 그럴 거예요. 근데 이제 이렇게 막 그전에는 막 다 보여주고 그랬어. 근데 그게 좋지 않더라고, 이게. 이 경계에도, 개판에도 적들이 너무 많아, 적들이. 이 적들한테 너무 많은 걸 이렇게 공개해 주기가 싫어. 그럼 뭐 보고 또 자기가 알고 있는 것 같이 또 얘기를 해. 그게 너무 싫고 그래가지고 개실수는 안 보여주는 겁니다. 방문하시는 분들은 다 보지, 이렇게 일일이 보고 그러는데, 뭐 우리 갑부도 막 보여달라고 하시는 분들이, 근데 이제 영상을 찍으려고 했더니 너무 질퍽거려. 땅이 아주 그냥 물이 막 눈이 많이 와가지고 땅이 질퍽거리고 그래가지고, 그리고 막 여기저기에 막 누렇게 막 흙이 막 이렇게 막 묻어있고 그러니까 별로 이렇게 좀 찍고 싶지가 않더라고요. 이거 들통에다 끓일 걸 그랬나? 너무 크지 이게 솥이? 이것도 뭐 저기 KTX 공사하는 데서 어떤 분이 그냥 남는 거라고 그걸 짜투리를 자른 거를 화덕을 만들어 주셨더라고. 그래가지고 화덕으로 쓰는데, 처음 해봐요 이거. 가스 쓰레기나 좀 태워보고 그랬는데, 난로를 넣고 그렇게 하는 건 처음인데, 아우 좀 막 바글바글 빨빨 끓어야 되는데 너무 늦네. 해가지고 이제 끝난 대로 이제 강아지들 주겠습니다. 왕돌아, 우리 왕돌이, 우리 저기 뭐냐, 오뎅 잘 있습니다. 걔들은. 까칠아, 우리 까칠이 데리고 이제 새해에는 막 산책 다니는 것도 좀 보여드리고 여러가지 보여드리겠습니다. 우리 떡만이 빙그릇 핥어 빨리 주세요 하고, 우리 떡만이 이것도 바글바글 끓인 다음에 또 식혀야 되지. 또 그러니까 천상 오늘은 못 먹겠다. 오늘 이따 오후에나 먹을까? 그 전에 막 여기 무안에 처음 이사 와가지고 걔들을 막 삼겹살 구워가지고 막 주고 그러니까 사람도 먹기 힘든 거를 왜 주냐고 막 지나가는 사람, 대문을 열어놨거든. 그때 대문, 마당 넓은 집에서 개 키우기 좋게 마당 넓은 집에서 이사가서, 시골이지 여기서도 시골. 그래. 그랬더니 막 너무 간섭을 너무 많이 하더라고. 지나가면서 관심이지, 그 사람들은 관심인데 우리는 간섭으로 또 느껴지더라고. 그래가지고 이사를 나와버렸어요. 그래가지고
이제 저기 귀농 귀촌 하시는 분들, 시골 와서 나도 이제 정년도 했고 시골 가서 살아볼까 하는 분들, 그냥 그 마을로 절대 들어가지 마세요. 마을에서 좀 떨어진 데에 사셔야지. 마을 안에 들어가면은 그 막 텃세도 좀 있고, 그 다음에 관심이 있지. 관심이 많아. 외지에서 왔다 그러니까. 그것도 이제 일부 외지에서 왔다 별로 좀 안 좋게 생각하는 사람도 있고, 여러 가지 좋아하는 사람도 있고 여러 가지인데, 될 수 있으면 마을에서 좀 벗어나라. 그게 좋은 것 같습니다. 떡만아, 우리 떡만이 배고파요? 우리 떡만, 이거 빨리 줄게. 우리 떡배야, 지금 머리가 2배 반해. 떡배야, 우리 떡만이, 떡배. 머리가 2개다. 왕왕왕왕. 왕왕. 왕왕. 자, 새해는 좋은 일만 가득하십시오. 여러분, 감사합니다. 잘 논다. 맛있겠다. 조금만 더 끓여가지고 보글보글 끓지 않네. 가스라서. 잘 먹네. 덕배는 역시 욕심이 많네, 얘가. 잘 먹네. 떡만아, 맛있어? 와, 이 강아지도 악력이 대단하네. 저 뼈를 막 부셔버리네. 맛있냐, 떡배?